ކަނދު ރުނބަޔަށްލީ ވާހަކަޔަކީ މަޝްހޫރު ވާހަކައެއް. އެ ވާހަކަ އަޑު އަހާފަ އޮންނާނެ. އެއީ އަލިފްދާލް ދަނގެތީ ރައްޔިތުންގެ މިހާރު ފަހުރެއް. އެމީހުން މާޔޫސްވެ، ކަންބޮޑުވެ، އެކަމާ ދެރަވެ ހިތާމަކުރާ ކަމެއް ނޫން. އޭގެ ބަދަލުގަ އޭގެން ވެސް އެމީހުންނަށް ނަފާ ލިބޭނެ މަގުތަކެއް ތަނަވަސް ކުރެވޭތޯ ބަލަނީ. ލޯކަލް ޓޫރިޒަމްގެ ތެރެއަށް އެ ހާދިސާ ނުވަތަ އެ ވާހަކަ ލައިގެން ވެސް ރަށުގެ މަޝްހޫރުކަން އިތުރުކޮށް، ފަތުރުވެރިންނަށް އެ ވާހަކަތައް ވިއްކައިގެން ނަފާ ހޯދުމުގެ މަގަށް މިސްރާބް ޖަހާފަ ވަނީ. މިހާރު އަޅުގަނޑު މީނީ ދަނގެތީގަ. އަޅުގަނޑު މަޑުކޮށްލައިގެން މީނީ މޮނަލާޒް ބީޗް ކެފޭގަ. މިތަން ވަރަށް ރަނގަޅަށް ރާޅު ޖަހާ އަޑު އިވޭނެ. ރާޅު ފެން ފަށުގަ މިހާރު ވެސް މަޑުކޮށްލައިގެން މި އިނދެވެނީ. މީ މިރަށުން ފާހަގަކުރެވުނު އެންމެ ހިތްގައިމު ތަންތަން. ވަރަށް ހިތްގައިމު މާހައުލުތަކެއް ކެފޭ ރެސްޓޯރެންޓުގެ ގޮތުގަ މިހުރީ. މިރަށުގެ އެންމެ ހާއްސަ ސިފައެއްގެ ގޮތުގަ ފާހަގަކުރެވުނީ ނޫނިއްޔާމު އެންމެ ޝައުގުވެރި ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވުނީ މިރަށަކީ ހަގީގަތަށް ދަންނަވާ ކަމަށްވާނަމަ ވިޔަފާރިވެރިންގެ ރަށެއް. ހާއްސަ ގޮތެއްގަ ޒުވާން ވިޔަފާރިވެރިންގެ ރަށެއް. ތަފާތު މަސައްކަތްތަކުގަ ލީޑުކުރާ އަމިއްލަ ވިޔަފާރިތައް އޮތް ޒުވާނުން ވަރަށް ގިނަ. އެއީ ސަފާރީތައް ކަމުގަ ވީނަމަވެސް، ކެފޭ ކަމުގަ ވީނަމަވެސް، ގެސްޓް ހައުސް ކަމުގަ ވީނަމަވެސް، އަދި އޮޑިދޯނި ފަހަރު ކަމުގަ ވީނަމަވެސް، ސަފާރީ ދޯނި ކަމުގަ ވީނަމަވެސް، އަދި ރިސޯޓްތަކުގަ މި ބޭނުންކުރާ ދޯނި ފަހަރުގަ ވެސް ހަމަ އަމިއްލަ ދޯނި ފަހަރުގަ ޒުވާނުން ވަރަށް ޒިންމާދާރުކަމާއެކީގަ މަސައްކަތް ކުރާ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ގާތްގަނޑަކަށް ރަށުގެ ހަމަ 95% ޒުވާނުންނަކީ އަމިއްލައަށް ޒިންމާދާރުކަމާއެކީގަ އަމިއްލަ މަސައްކަތުން ދިރިއުޅެމުންދާ ބައެއް. އެހެންވީމަ މިރަށަކީ އިޤްތިޞާދީ ގޮތުން ވަރަށް ފުދުންތެރި މުއްސަނދި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މީ 1300އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް 2000އަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅޭ ރަށެއް. އަދި އެއާއެކީގަ ފަތުރުވެރިންނަށް ބަލާއިރު ހަމަ ހާއްސަކޮށް މި ވީކެންޑްތަކުގަ އަންނަ ދިވެހިންނާ އެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން، ގާތްގަނޑަކަށް 500 ޕްލަސްގެ މީހުން ޒިޔާރަތްކުރާ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. މި ރަށް ހާއްސަ ލޯކަލް ޓޫރިޒަމްގަ މި ރަށް ކުރިއަރާ ދާ އެންމެ ބޮޑު އެއް ސަބަބެއްގެ ގޮތުގަ ނޫނިއްޔާމު ހުރި ފުރުސަތުތަކަށް ބަލާއިރުގަ މި ރަށް ވަށައިގެން ގާތްގަނޑަކަށް 15 ވަރަކަށް ރިސޯޓް އެބައޮވޭ. އެއިން ކޮންމެ ރިސޯޓަކުން ފަތުރުވެރިން މި ރަށަށް އެބަ ޒިޔާރަތްކުރޭ. އަދި ހަމަ އެއާއެކީގަ މި ރަށުގެ ބޭރުގަ އާންމު ގޮތެއްގަ 10އަކާ 15އާ ދެމެދުގެ އަދަދަކަށް ސަފާރީތައް އެބަ ބަނދަރު ކުރޭ. އަދި އެއަށްވުރެ ގިނައިން ބަނދަރުކޮށްފަ އޮންނަ ދުވަސްވަރު ވެސް އެބަ އާދޭ. އެމީހުން ވެސް ފައިބާ ރަށެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން ދަނީ މި ރަށް. އެހެންވީމަ މި ހުރިހާ ސަބަބުތަކާ އެކީގަ މި ރަށަކީ މި ރަށުގަ ހުރި ގެސްޓް ހައުސްތަކުގަ ދިރިއުޅޭ ނޫނީ ގެސްޓް ހައުސްތަކަށް މި ރަށަށް އަންނަ ފަތުރުވެރިންގެ އިތުރުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ކޮންމެ ދުވަހަކު ޒިޔާރަތްކުރާ، ކޮންމެ ދުވަހަކު ޑޮލަރު ވަންނަ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ގެސްޓް ހައުސްތަކަށް ބަލާއިރުގަ މި ރަށުގަ މިހުރީ 18 ގެސްޓް ހައުސް، 280 ބެޑް ކެޕޭސިޓީގެ ގޮތުގަ ގާތްގަނޑަކަށް މި ފާހަގަކުރެވެނީ. ކުރިއަށް އޮތް ދެތިން އަހަރުގެ ތެރޭގަ 500 ޕްލަސްއަށް އެރުވުމަކީ މިހާރުގެ އަމާޒުގެ ގޮތުގަ ފާހަގަކުރަނީ މި ރަށު ކައުންސިލުން. އަދި މި އެކި މަރުހަލާތަކުގަ ގެސްޓް ހައުސްތަކުގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށް ދާކަން ވެސް ފާހަގަކޮށްލަން. އެހެންވީމަ ޖުމްލަކޮށް އަދި މި ޒުވާނުންގެ ވާހަކަ ފާހަގަކުރި އަންހެނުންނަށް ބަލާއިރުގަ ވެސް ހަމަ ވަރަށް މަސައްކަތްތެރި އަމިއްލައަށް އާމްދަނީ ހޯދައިގެން ދިރިއުޅޭ އަންހެނުން ގިނަ ރަށެއް. މައި މަގުގަ ހުރި ގެސްޓް ޝޮޕްތަކަށް ބަލާއިރުގަ ވެސް އެ ޝޮޕްތައް ވެސް ލީޑު ކުރުމުގަ މި ހަރަކާތްތެރިވަނީ ބައިވެރިވަނީ އަންހެނުންކަން ފާހަގަކުރަން. އޭގެ އިތުރުން ވެސް އެހެން ގިނަ މަސައްކަތްތަކުގަ ވެސް އަންހެނުންގެ ޝާމިލުވުމާ ބައިވެރިވުން ބޮޑު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. މި ރަށުގެ ކުރިން ފާހަގަކުރި އެންމެ ބޮޑު ރަމްޒެއްގެ ގޮތުގަ މި އިންނަނީ ނޫނީ މި މީހުންގެ އެންމެ ބޮޑު ފަޚުރެއްގެ ގޮތުގަ މި އިންނަނީ ރުނބާއަށް ހަނދުލީ ވާހަކަ ނުވަތަ މި ރަސްގެފާނަށް ވެދުމަށް އެރުވި ވާހަކަ. އެއާ އެކީގަ މިހާރު މި ރަށުގަ ހަދާފައި ދިގު 220 ފޫޓުގެ ޖެޓީއަކީ ވެސް މި ރަށުގެ ފަޚުރެއްގެ ގޮތުގަ ފާހަގަކުރާ ރައްޔިތުންގެ މަސައްކަތެއް. އެ ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަތުރުވެރިން މި ރަށަށް ފައިބަން ބޭނުންކުރާ ތަނަކީ ޖެޓީ. އަދި ރަސްމީ ބައްދަލުވުންތަކަށް ރަސްމީ ހައިސިއްޔަތުން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް ހާއްސަ ކުރެވިފައިވާ ތަނަކީ ޖެޓީ. ޖެޓީން ފައިބާ ފަތުރުވެރިންނަށް ކައުންސިލަށް އާމްދަނީ ލިބޭނެ ގޮތަށް ހިދުމަތްތައް އެބަ ފޯރުކޮށްދެވޭ. ބާބަކިއު ހެދޭނެ އިންތިޒާމްތައް ވަނީ ހަމަޖައްސާފަ. އެކަމަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކޮށްދެނީ ކުއްޔަށް ކައުންސިލުން. އެހެންވީމަ މީވެސް އާމްދަނީ ވަންނަ ދޮރުތައް. އަދި އޮޑިދޯނިފަހަރުތައް ނިސްބަތުން ގިނަ ރަށަކަށް ވުމާ އެކީގަ އަހަރީ ފީ މިދިޔަ ސަރުކާރުގަ ގެނައި ބަދަލާ އެކީގަ ކައުންސިލަށް އަހަރީ ފީ ދައްކަން ޖެހުމާ އެކީގަ އެއީވެސް މިރަށުގެ މުއްސަނދިކަން އިތުރުވެގެން ދިޔަ ސަބަބެއް. ކައުންސިލަށް ވަރަށް ބޮޑު އާމްދަނީއެއް ވަދޭ. ބަނދަރު މިވަގުތަށް ބަލާއިރުގަ ކުޑަވެފަ މިވަނީވެސް މިދެންނެވި ނިސްބަތުން ބަނދަރު ކުޑައީކީ ނޫން. މިރަށުގަ ހުރި އޮޑިދޯނިފަހަރާ އަޅާ ބަލާއިރުގަ ބަނދަރު ކުޑަވެފަ ވަނީ. މިރަށަށް އެންމެ ބޮޑަށް މުހިންމުވާ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ ބަނދަރެއްގެ ދަތިކަން. އެއާ އެކީގަ ރަށްގިރުމުގެ މައްސަލަ ކޮންމެސް ވަރަކަށް އެބަ. އެއީ މިރަށަށް މިވަގުތަށް ހައްލަކަށް ބޭނުންވާ ކަންކަން. އެހެންވެ މި ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ މިރަށަކީ މުއްސަނދި ރައްޔިތެއް ދިރިއުޅޭ ފުދުންތެރި ރަނގަޅު އިޤްތިޞާދެއްގެ މައްޗަށް ބިނާވެފައި ޒިންމާދާރު ރައްޔިތެއްގެ ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ. ލޯކަލް ޓޫރިޒަމް ކުރިއަރާ ގޮސްފަވާތީވެ، ދިވެހިންނަށް ވެސް ވަރަށް ބޮޑަށް ހުޅުވާލެވިފަ، ދިވެހިންނަށް ވެސް މަރުހަބާ ކިޔަން ތައްޔާރުވެފައި ރަށެއްގެ ގޮތުގަ. މާލެއާ މިދޭތެރޭގަ ހުރި ދުރުމިނަށް ބަލާއިރު ގާތްގަނޑަކަށް ސްޕީޑް ބޯޓުގަ ދޮޅު ގަޑިއެއްހާއިރު މި ހޭދަވަނީ. ކޮޅަކަށް 400 ރުފިޔާ އެބަ ނަގާ. އަޅުގަނޑު މި ދަތުރު މި ކުރީ މިރަށަށް ފަޒާސް ލޯންޗުގަ. މީ ހަމަ ހަފްތާގެ ތެރޭގަ ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް މި ދަތުރުތައް އެބަ ކުރެވޭ. އަދި ހަމަ އެއާއެކީގަ މިކޮޅަށް އައި ސްކައި ވިއު ގެސްޓް ހައުސް އަޅުގަނޑު މި ތަޖުރިބާ ކުރީ. ވަރަށް ހިތްގައިމު މާހައުލެއް، ގޯތިތެރެއަށް ބަލާއިރުގަ ހަމަ ވަރަށް ސަޅި. އަދި ހަމަ އެއާއެކީގަ މި ދަތުރުގަ އަޅުގަނޑު ކެއިންބުއިމުގެ ކަންކަން މި އިންތިޒާމް ކުރީ މި މަޑުކޮށްލާ މި ރާޅު ފެންފަށުގަ މި އިންނަ މޮނަލާސް ބީޗް ކެފޭގަ. މި ތަނުގެ ރަހަތަކަށް އަޅުގަނޑު ހަމަ ސަތޭކައިން 100 ދޭނަން. ހަމަ ޔަގީން އިނގޭތޯ ހަމަ ރަހަޔާ ދޭތެރޭގަ ތިބޭފުޅުން ހަމަ ސުވާލެއް ނުކުރައްވާނެ. އަނެއްކޮޅު މި މާހައުލުގެ ހިތްގައިމުކަމާ އުފާވެރިކަމާ އެކީގަ އަޅުގަނޑުގެ މި ދަތުރުގަ ގިނަ ވަގުތު މަސައްކަތެއްގަ ދާ ވަގުތު ފިޔަވާ ގިނަ ވަގުތު މި ހޭދަކުރީ ހަމަ މި މާހައުލުގަ. މީ މިދިޔަ ދެ ދުވަހަށް ބަލާއިރުގަ އަޅުގަނޑުގެ އޮފީހަކީ ވެސް ވަރަށް ހިތްގައިމު މާހައުލެއް. ޖުމްލަކޮށް މި ރަށަކީ ޒިޔާރަތްކޮށްލަން ހަމަ ހިތްގައިމު ރަށެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވިދާނެ. ލޯކަލް ޓޫރިޒަމްގަ ކުރިއަރާ މޫދު ކުޅިވަރު އެބަ، ޑައިވިން ސެންޓަރުތައް އެބަ. އެހެންވީމަ މި ހުރިހާ ފަތުރުވެރިކަމަށް، ފަތުރުވެރިއެއްގެ ގޮތުގަ ނޫނިއްޔާމު ޗުއްޓީއެއް ހަދަން ޒިޔާރަތްކުރާ މީހަކަށް ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް އޮތް ރަށެއްގެ ގޮތުގަ، ހިތްގައިމު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. އަޅުގަނޑު އުންމީދު ކުރަން މި ރަށާ ގުޅޭ ޝައުގުވެރި މުހިންމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހާއްސަ ގޮތެއްގަ މުހިންމު ވާހަކަތަކެއް ހިއްސާ ކުރެވުނު ކަމަށް.